禀夫人，先生有书信叫春梅转呈。 哦，先生有书信哟。他要走。春梅，速唤先生来堂相见。 是。娘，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 听说先生要走，我不让他走，我不让他走。 娇儿休得吵闹，娘知道。 娘，你一定要留住他。 娇儿，娘明白，你快读书去吧。啊，娘知道。 你一定要留住他哦。我只有先作诗团才，才定 禀夫人，先生到。 啊，快快有东掉了。 夫人在上，学生拜揖。 先生少礼，请坐。 谢坐。 刚才莲儿悄悄望，心事小我藏。 刚才莲儿悄悄等，低眉不敢望。 今日相见在内堂，我也难掩心慌慌。 今日早见在内堂，欲问难问你断肠。 春梅，看茶。哎呀，春梅，怎么不见先生沏茶呢？啊，先生，请用茶。啊，哎呀，先生。 昔日相见更亲近，未识他容颜超群，夜来高墙深，无缘亲近。今日里天赐良机，天有才是别时分。 先生，请坐。先生，请用茶。先生是人，我已拜读。 啊，望夫人允准，学生好及早登程。 先生可知，脚外难杀恩师，刚才已哭过一人了。 啊，乐教生性聪慧，我也十分喜爱。 脚外他再三要我，一定要留住先生。 啊，若非为了赴考，我也舍不得离开他哟。 是啊，先生，你何必心急？ 哦，我是怕耽误了考期。 耽误了又怎样？ 今科误了，又要等3娘啊？ 再等3年也不迟啊。 哎呀，夫人啊，落第举子这3年难熬啊！ 莫非要还山招了不成？ 哦，不不不，夫人宽厚待我，方使学生飘零一生，得有暖桥可栖。 既有暖桥，何必另起炉灶？ 夫人啊，非是我不起暖桥，别起炉灶，读书人前程寄望盼举重。只为梦卿将至，自恰功名路难通，吟唱苦读寄东城。谁人在望说情重？ 果然是功名富贵永是久，读书人心是的香水难续，流水难过落花阴。一片心思浊水流。 夫人 啊，先生，但愿你梦的生花长枝头，但愿独占鳌头。 谢夫人。 只是貌美还有还有一句话。 夫人请讲。 问先生，倘若不中，再来指教可愿否？ 啊，倘若不中，我当然再来。 若是中呢？ 若是中么？ 中又怎样？ 夫人啊，眼含泪花算一卦，所幸可观你衷肠。夫人啊，神勇善美上京堂，我定当司马高中再回访。 先生，此话当真？ 当真。 果然？ 果然。 如此说，先生中与不中都会回来。 中与不中，定当回来。 多谢先生，如此迁就于我。公子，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 公子。哎，公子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 。公子，你怎么一个人躲在这里啼哭？ 春梅，我舍不得先生走呀。方才我私行到松田里，遇到月夜，岂可急着儿媳妇？ 好好好，搿么侬就敲敲敲，哎， 啐！哭有何用？先生说过，他走，我自当更用功读书才是。 好好好，又讲错哉，搿么侬就读读读。 自当更用功读书才是。自古君子，动而思为天下道，静而思为天下则。 好啊，公子如此有清德，夫人实在有本德。 好啥？将来啊，还是个书踱头。 还侬有些实头，走，寻爷去。形之体更娇美，既是那冰清玉骨金秋水。不知道从来美人多薄命，我怎甘心，我怎甘心啊！一人心里怀美，寒冬藏美。最难追，梦里寻春春意近。怕的是风花相送杏花归。 莫道这书房门槛三尺山，玉壁围墙高难攀。自有刀枪剑戟两边陪，自当无垠的江湖无垠的山。举步维艰，家乡远，一声声郎唤，一阵阵嘘声。更鼓阵阵催人进，岂能在月影那影不家贫？坐问君秋前，人工人早有人，早一早赶来定人。遥不见人也进门。钏儿轻轻拨。都只为青春年少，年少青春。青春年少，年少青春。怎舍得一生孤单？孤单一生。花年华，花之门。哎呀呀，一步是月，万重林。关关雎鸠，在河之洲。窈窕淑女，君子好难求啊。李二王子，偏何姗姗前来迟？偏何姗姗前来迟？吟诗。 吟诗？我只听见伊辣辣唱，让我手手牵来牵。哎，阿是先生要骑仔条水牛去赶考是不是啊？ 先生是在朗读，琏二房子骗我三山寄来字。 搿是啥个意思啦？ 听夫人讲，这意思是有人在等心上人，可心上人还不来，故而翘首盼望，着急得很呢。 搿先生又没心上人，又有啥人好等啦？ 哎呀，这是读书人的事，你管他在等谁？ 哎，真的，我看夫人要是能同先生配成一对，搿倒是桩美事呢。 啐，不许胡说，夫人乃是守节之人。 守节人，留我千里身，难道不怕遭人恨？遭人恨？ 琏二房子，骗我三山寄来字，骗我三山寄来字哦。 心思是一把火一盏灯，一把火一盏灯，点燃了江山的火。盼一盼， 谁呀？ 是我。 你是谁呀？ 我嘛，就是我啊。 哎呀，果然是夫人来了。哎呀呀呀，我不是在做梦吗？啊，夫人，想这深更半夜，你到此？ 我是来与先生送寒蝉的。 哎呀呀呀，学生正在囊中羞涩，夫人如此关照，请受我之拜，受我之拜哟。 哎呀，拜倒不必，还是先请开门。 哎呀呀呀呀，对对对，开门，开门啊！哎，夫人既送寒蝉，为何白天不送，偏挑深夜才送？莫非她真的有情于我？哎，有情于我啊！ 先生，我在门外久等了。 哎呀呀呀，是啊是啊，想这夜冷风寒，久立门外，岂非要把她冻坏了啊？哦，来了，来了。不不不，啊，夫人，请坐啊。啊，夫人，请用茶。 先生赴考需用还船，这20两银子，请先生笑纳。 哎呀呀，真个有劳夫人破费。 区区小意，何必挂齿？ 啊，如此学生跪领了。 先生，我这里还有20两银子。 夫人，你这又是何意呀？ 若借先生盛宴，无论中与不中，都会回来。这20两银子，就做先生返回的盘缠。 哎呀呀呀呀，夫人如此待我，这叫学生如何受得，如何受得？ 先生不受，莫非不想回来了？ 啊，不不不。 那就请收下吧。先生，我等你。 啊，夫人，三更天了，不知夫人还有何言吩咐啊？ 吩咐不管，先生待我儿师恩如山，恒且生无以为报。 夫人待我义重恩深，学生永志不忘。 若借先生盛宴，无论中与不中，都会回来。医生心中感激万分，请受妾身一拜。 夫人。我叫叫，熟读经史莫与争。三生一寻岂可忘，纲常伦理岂敢抛。人生一世命为宝，贵有有时杀人刀。他10年书籍名人，传记情缘方要害他。他在唱。他爸爸很讲人有教育学。立马鸳鸯绣童谣。夫人，请回吧。夫人大恩，容后多报。报。 先生，你可知这闺房、书房，自出至今，也许我是步步倾回，又是跨于云海。我是慕你人品，爱你文才，才将明珠抛开。 夫人，不要说了。 不，我要你听我说，我要你听我讲。方才你有情，分明有爱，却为我顷刻之间，又叫那绿衣红云双刀相斩，你好狠心呐！ 夫人大恩，学生永志不忘。归来。贱人，叫我他爹，你我生死相隔，你怎会在此？ 为何不忠丈夫？为何不随我落门？ 我养儿育儿，教子10年，怎是我不忠丈夫，不随落门？ 这手上两字，就是铁证。 这乃是为妻一念之差。 纵是一念之差，也是弥天大罪。 那我只有一条死路。 不，如今娇儿还小，我不准你死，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 眼前你我不准死。听，非礼勿言，非礼勿动。 娇儿，娇儿。山行便是桃花，难见落叶又芬芳。今方知夫妻长地，不是心肠，一曲不动情难尽，又挂欢又在家。方才书生金殿会，更觉莫名天惆怅。朝罢归来无声去，样样都是来时常。 怎么，姑爷已经回府了？ 禀夫人，姑爷正在书房。 啊，夫人来了，夫人，请坐。夫人在上，下官这厢有礼了。 官人，你也坐吧。 啊。 怎么，官人好像有心事？ 哦，没有呀。 那是身子不爽。 哦，下官今日回得府来，因有紧要公文待批，故而疏礼，疏礼。 夫妻之间何必多礼？再说官人也不为姑爷在为妻面前摆官架子吧？ 哎呀呀，下官怎敢在夫人面前摆官架子哦？何况下官荣升礼部，前常有常老大人所见。 那是因为爹爹知我赏识你文才，也钟情于你。 是啊，是啊，夫人更是我大大的恩人哦。 为卿官人荣升，为妻折金牡丹，桃叶杏花。啊，官人，为妻知你是个明白之人，可是我还得再提醒你一句，没有我，就没有你的今天。 这就是我的千金夫人哦。原以为天赐良缘天锦轩，夫唱妇随两情愁。春风得意也不好，谁说我心中寂寞一片秋。 越思越想越是悔，今生今世悔无休。悔当初未见上当不惜身，空叫一泓浊水流。悔当初受人之恩未敢报，许人之诺心不收，到如今啊，梦回梦醉梦破是一转间，情真意真一双梦。独影独行独此时，那纤纤手，鲜血犹在我心上留。追往事，叹今我更思念梦中花，水中鱼，飘飘悠悠，飘飘悠悠。今不是昔日仙香白飞痕。是真是假也难测。 啊，夫人来了！啊，夫人，请坐啊。 为妻替官人送莲子羹来了。 啊。 官人，你的公文可曾批阅好了？ 啊，初字未破，尚未批阅。哦。 如此官人先用点心，这公文初字嘛，待为妻来看看。 啊，怎个有劳夫人，有劳夫人啊！ 哎，官人，你知为妻有生花妙笔，看看何妨啊？ 夫人， 白飞痕。说官人为花仙子，所以有方也叩门。悔合双飞双娘子，恨天生子无三生。好啊，沈勇，原来是一首联句新诗。 哦，不不不不不，夫人，下官是从书上来的。 抄来的？那原文在哪里？出处在何方？是哟。分明一首联句诗，何必诡辩还将字？这诗中所关是罗敷，那叩门仙子是年氏。行不断三两字，至今还念的妻子，怪不得我是火你是冰，夫妻情分不是纸。怪不得我秋衣是红最情痴，你少有笑意一丝丝。你痛心无三两字，却从不感恩岂为你，是个通达之人的三思。夫人啊，今日在正落我手，用所情的我之子，来来去去去。夫人，先到相公面前禀明事。 夫人，夫人啊，若是伤人良知，下官确有愧疚；若是苟且之事，实实的冤枉啊！ 情书都写下了，我冤枉什么？哦。 唉，夫人啊，想当年，也是确实有情于我，可下官一不愿自负前程，二不忍坏他名节，故而晓以利义，合匪俱奔，致使他良知受伤，羞辱而去呀。夫人所言苟且之事，实实的从未有过啊！ 既无苟且，那诗中何言无三声？ 哎呀呀，夫人啊，古人云，白发三千丈，岂非真有三千？这无非是伤人之叹啊！ 果真是这样？ 本来就这样啊。 既然如此，我看此事倒可为我所用。当今皇上李朝真，怎敢与人心不可，是梦不真。不翻面文章正面中，心一片合匪从。上奏天庭，几位官臣里句句表彰，因为皇上不公送得宋明珍，万岁是平安，我夫家路人，见是路边草，随他采花心，这真是柳暗花明出奇招，一举三得连官人。官人，听你之言，确实合匪俱奔。 是啊，是啊，确实合匪俱奔。 那好，那么官人，请你速将合匪改成合匪宋，上奏龙庭好邀功。 哎呀，夫人呐！但是害人有几句，此事万万不能通。 怜香惜玉招无用，这今生寄语却千载难逢。 能用心内外迷人，衣裳不改我来改，委屈你侯家英，乖乖听从。 夫人，夫人，万万不可，万万不可！夫人。 李千金坐到台边何必说？顷刻间翻江倒海说郎用。 禀大人，新科状元陆娇求见。 不见。 可陆大人说他有要事恳请，定要求见。 好，如此，请来书房相见。 是，有请陆大人。恩师在上，请受学生一拜。 师生之间何必多礼？来，请坐。 谢坐。 贤妻此来，不知有何见教啊？ 恩师，十年身到凤凰寺，前来娘亲言有事，他手执五谷20升，见证人是你恩师，尽孝心，已向金殿呈上请经表。求皇上表里寂寞的万事，一旦公文到不上，王先生就找恩准请批示。 一波未平一波起，他为何偏又张扬这件事？莫非从左来未曾请经表，与王孙妻子。 他为何问言请经人世间，一言就用非善事。 他怎知粮道本在其中，矛对盾，盾对矛，两相对视。不是欺君罔上，就是我盗名欺师。 恩师，恩师，你有何为难之事，请尽管实言相告。 哎呀，贤妻呀，你那道奏本大错之处呐！ 此话怎讲？ 只因你母亲。 我母亲，我母亲怎样？ 你母亲。 恩师， 你母亲，她不是一个守节之人。 你不，母亲千百受罪，亲友邻里无人不知，谁人不见。你怎可武断泼她脏水呀？ 是我泼她脏水，我看你还是回去问她自己去吧。 问我父亲？ 对，你问她为何两字，一切便知。 为何两字？待我回去问个明白，再来请教。贤妻，贤妻，贤妻，告辞。贤妻。 儿啊，今日衣锦荣归，却为何愁眉不展？莫非一路劳顿，身子不适？ 哦，不是。 莫非尚未封官，就匆匆赶回，怕娘责怪？ 也不是，也不是。 那究竟为了何事？ 为了，为了， 唉，哎呀，孩儿啊，今日衣锦荣归，理该高兴才是，却为何吞吞吐吐，有话不讲？你是存心气为娘，激为娘吗？ 不！ 儿不信啊，娘心难平怎再回？娘不信啊，生儿情仇儿连累。岳家里这至今无非他不孝。不嫁你。前尘断送，满门遭殃，我在家在。见娇儿泪光闪闪，伤心愧。经不起狂浪雨打雷，娇儿宁上船，上岸娘不回，儿有急来娘先回，娘前情关当关为好，话对话我都不管。 那是亲娘，谁是孩儿不孝之人？哎呀，孩儿啊，娘知你孝顺，有话请讲啊。 母亲，儿有今日全靠娘，三寸不恩情绵长，儿为你年在世子修真迹，你照样。儿已将千金表送到金殿上。 你待怎讲？ 儿已为娘在金殿请经。皇上御批礼部审案，不想当今礼部侍郎正是孩儿当年业师沈雄先生。 是沈雄。 他怪儿不该奏本，不该张扬，不该将大错之人。孩儿奏闻，先生欲言无声，师母言道，欲命此事当问你母亲，非孩两子自可分明。不，母亲，母亲，娘！娘！ 奉旨纳亲犯，连夜把令传，落脚哪里？落脚哪里？ 你们， 你就是落娇。 正是。 慢些。 且慢，请问落娇身犯何罪？ 圣旨赦你欺君有罪。慢些。 且慢。母亲，娇儿，娇儿，娇儿，是娘连累了你呀，是孩儿连累了你啊。娇儿，娘与你一同前往。 娘啊娘，儿铁锁锒铛，见不得人。娘叩头无面，我更痛心。更何况是欺君人母条条。娘亲你体弱有病，怎愿意？方才听娘一番话，更见娘痛儿泪儿是百姓。想娘究竟做了什么事，孩儿我听朕传旨。 遵旨，沈勇、李千金听旨。皇帝诏曰：沈卿合匪举本，连于自首，宽慰死人，清抄典犯，特晋升礼部尚书。李千金建业有功，册封一品夫人，颁之天下，钦此。谢万岁。 啊，飞送京城龙堂，全仗母女有说有当。今朝入宫昭天下，更替我相府门内光苍苍。一生寻死两代冤，今方知官家九九血斑斑。 落轿带到。 听朕传旨。 带落轿上殿。状元落轿，欺君罔上，罪不可赦，立即推出午门。落轿啊！启万岁，落轿沈母严氏，在殿下高喊冤枉。 啊，万岁，这淫妇大胆犯上，理当同斩。 万岁，臣以为严氏既敢冒死上殿，必有原委。 宣。 宣严氏上殿。 领旨。上殿来。民妇严氏冒死参见万岁。 严氏，落轿冤从何来？ 启万岁，合匪营私，乃我所为，落轿不知。 啊，落轿不知？是啊，既是娘的隐私，儿子哪会知晓？ 啊，万岁，金殿奏本一字千钧，知为罪，不知也为罪。 啊，老相国，先人曰：知之为知之，不知为不知，岂可问而答之？你老相国，不知者不罪，此乃先生之名言呐。 啊，大万岁，这淫妇败坏贞节，王冠将裂，理当问罪。 啊，万岁，依臣之见，应先斩其母，后斩其子。 如若不然，岂不叫天下百姓笑我朝廷怜惜淫妇，倡导淫风吗？ 好，先将这淫妇推出午门。 万岁，刀下留人。 沈清。 万岁，臣以为，杀得罪妇把话说完，也好叫她死而无怨呐。 那就容你走来。 启万岁，万岁还未从罪，是只知其一，不知其二。 这其一？ 是罪妇不顾贞节，口无一本，罪在淫妇。 那二呢？ 恭请万岁御览。 这是何物？ 此乃民妇断子良媒。 断子良媒，这是何意啊？ 万岁容禀。当年还未受宠，民妇羞愧万分，回得房中，自关闭门，本想从此了结残生。谁知王府叔母笑我夫死从子，不用妻身，我遂苟忍不明，决心受案终身，未能改邪归正，挥刀自斩，断子自尽。从此清门，心无边际，10年教导，养儿成人。只因教儿不知皇事，不明隐情，为母亲急，当年若是张相挑明，致我儿欺君灭罪，冤枉天成啊！只是我有一事不明，请教英明君王，请问众位大臣。我儿上表亲情，先言不知，后为孝亲，不知在贤加罪，孝亲罪昭不隐，是支出罪，公与不公，平与不平。若是双亡不明，草菅人命，岂非有辱朝廷亲政，冤皇上圣明？罪妇当年一念之差，致人终身遗恨，总算天不饶恕，地不宽容，君不赦罪，民不量情，千刀万剐，万剐千刀，应该由我严选一人承担，担当一生。民妇所言句句是实，事事皆真，唯不信断子为证，恳请万岁严明物证，举证在身。莫让我儿孝心反遭灾难报应，令百姓听之不平，闻之惋惜，叫民妇死不瞑目，挂冤情。民女等受罪，只恨宽恕我儿，还他清名，宽恕我儿，还他清名，还他清 听便是判断子。命。 哈哈哈哈哈哈！如此说，涉案三人，严氏为吉，陆家为凶，沈清为烈，这既是天下百姓之楷模，更是社稷安详之吉兆啊！好，好，好，传旨下去，杀陆家无罪。 谢万岁！ 严氏听旨，为你自断两指，赠赐你两支帝金，万劫可复，金匾一块，昭告天下。啊，万岁，这两支帝金乃是我朝佳话，百世流芳啊！万岁深得，金口玉言，万难更改。 是啊，金口玉言，万难更改。 圣旨已下，万难更改。退朝。忘记，该忘记的，其实我记住的吧。是，我将百病安息。 快快请起，快快请起。